네, 안녕하세요 여러분. 시를 읽어주는 남자의 정초로입니다. 오늘은 우리 산하라는 시를 읽어드리겠습니다. 우리 산하 정초로 어디 안 이쁜 곳이 있더냐. 봄이면 꽃이 피고 여름이면 비가 오고 가을이면 단풍 들고 겨울이면 눈이 오는 아름다운 우리 산하. 그 산하에 당신이 있어서 더욱 아름답습니다. 한때 신토불이라는 말이 유행어처럼 맴돌던 적이 있었습니다. 몸과 땅은 둘이 아니라는 이 말을 사전에 찾아보면 신나는 토요일, 불타는 이 밤이라고도 한다고 합니다. 해석이 어떻든 누구나 자신이 나고 자란 곳이 가장 그리운 것 같습니다. 봄이면 꽃이 피고 여름이면 비가 오고 가을이면 단풍 들고 겨울이면 눈이 오는 우리나라, 누가 뭐라 해도 가장 아름다운 곳입니다. 외국에 나와보니 더욱더 그리운 곳이 바로 고향입니다. 그곳에 가장 사랑하는 사람과 있다면 더한 행복은 없을 것입니다. 우리 산하 정초로 어디 안 이쁜 곳이 있더냐. 봄이면 꽃이 피고 여름이면 비가 오고 가을이면 단풍 들고 겨울이면 눈이 오는 아름다운 우리 산하. 그 산하에 당신이 있어서 더욱 아름답습니다. 네, 오늘은 우리 산하라는 시를 읽어드렸습니다. 감사합니다.